జిక్కి అని ముద్దుగా పిలుచుకునే పి. జి. కృష్ణవేణి, నవంబరు 3, 1938, ఆగస్టు 16, 2004, తెలుగు, తమిళ, కన్నడ, మలయాళ, సింహళ, హిందీ భాషలలో సినీ గాయకురాలు. 3 దశాబ్దాల పాటు 10,000కు పైగా పాటలు పాడారు. చిత్తూరు జిల్లాలోని చంద్రగిరిలో జన్మించిన జిక్కి ఏ సంగీత శిక్షణ లేకపోయినా వినికిడి జ్ఞానంతో పాడటం నేర్చుకున్నది. జిక్కి తండ్రి మద్రాసులో స్టూడియోలో చిన్నాచితక పనులు చేస్తుంటే ఆమె ఎప్పుడైనా వెళ్ళినప్పుడు అదంతా తిరిగేది. అలా తిరుగుతున్నప్పుడు చూసిన దర్శకులు గూడవల్లి రామబ్రహ్మం, పంతులమ్మ 1943 సినిమాలో చిన్నవేషంతో పాటు పాట పాడే అవకాశం కల్పించారు. జిక్కి గాయకుడైన ఏ.ఎం. రాజాను ప్రేమ వివాహం చేసుకున్నది. వీరికి 6 సంతానం. 60 ఏళ్లు దాటాక కూడా ఆమె ఆదిత్య 369 సినిమాలో జానవులే నెరజానవులే అనే పాట పాడి తన గొంతులో ఇంకా వాడి తగ్గలేదని నిరూపించారు. వద్దురా కన్నయ్య, ఈ పొద్దు ఇలు వదలి పోవద్దురా అయ్యా, జీవితమే సఫలము, ప్రేమ కథా మధురము, ఏరువాకా సాగారో రన్నో చిన్నన్న, పందిట్లో పెళ్లవుతున్నది, పులకించని మది పులకించు లాంటి పాటలు. చిత్ర సమాహారం మురారి 2001, నిన్నే పెళ్లాడుతా 1996, ఆదిత్య 369 1991, సీతారామయ్య గారి మనవరాలు 1991, వట్టత్తుక్కుల్ చతురం 1978, సంపూర్ణ రామాయణం 1971, శ్రీమంతుడు 1971, తిరుపతమ్మ కథ 1963, లవకుశ 1963, భీష్మ 1962, గులేబకావళి కథ 1962, సిరి సంపదలు 1962, సీతారామ కళ్యాణం 1961, బాటసారి 1961, శభాష్ రాజా 1961, పెళ్లి కానుక 1960, సహస్ర శిరచ్ఛేద అపూర్వ చింతామణి 1960, శాంతినివాసం 1960, శ్రీ వెంకటేశ్వర మహాత్మ్యం 1960, కృష్ణలీల 1959, రాజమకుటం 1959, చెంచులక్ష్మి 1958, మాంగల్యబలం 1958, సువర్ణ సుందరి 1957, భలే బావా 1957, మాయాబజార్ 1957, పాండురంగ మహత్యం 1957, సారంగధర 1957, తోడికోడళ్ళు 1957, చిరంజీవులు 1956, భలేరాముడు 1956, జయం మనదే 1956, కనకతార 1956, పెంకి పెళ్ళాం 1956, దొంగరాముడు 1955, రోజులు మారాయి 1955, అనార్కలి 1955, అర్ధాంగి 1955, రేచుక్క 1955, తోడుదొంగలు 1954, ఆహ్ 1953, బ్రతుకు తెరువు 1953, దేవదాసు 1953, పర్దేశి 1953, ప్రతిజ్ఞ 1953, ధర్మదేవత 1952, పల్లెటూరు 1952, పాతాళ భైరవి 1951, నవ్వితే నవరత్నాలు 1951, పల్లెటూరి పిల్ల 1950, షావుకారు 1950, సంసారం 1950, మన దేశం 1949, పంతులమ్మ 1943.